ပင်လယ်နှင့်တူသောမိမများအပိုင်းဆံကအခန်းကိုကုန်းဆောင်ကိုဟောက်လာပြီ။အေးအောင်ဤအထိတ်တလက်မိကုန်းကိုသူပြတ်သားသာဖြေလိုက်သည်။ဟုတ်တယ်သား။မန်းငွေရင်ကကုန်းဆောင်မှာရှိနေတယ်။အဲဒါကြောင့်ဖေဖေကုန်းဆောင်ကိုသွားမယ်။ဒါပေမဲ့သားဤစကားဘာကြောင့်တွန်းဆုတ်သွားသည်ကိုသူနားလည်လိုက်ပါသည်။ဒါပေမဲ့ဖေဖေမှနေမကောင်းသေးတာ။သူအေးအောင်ဤမျက်လုံးကိုစွစွဆိုက်ဆိုက်အကဲခတ်လိုက်၏။ဖေဖေနေကောင်းလာနိုင်သေးတယ်လို့သားတကယ်ယုံကြည်လို့လား။သားဤမျက်ဝန်းများမှုံဝေသွားသည်။သို့တော်ခဏလေးပဲကြာ၏။ခဏအတွင်းသားဤနှခမ်းများပြုံးရှင်သွားသည်။အာဖေဖေကလည်းကျွန်တော်ကိုမယုံလို့လား။ဖေဖေယောဂါကိုပြောင်းအောင်ကုနိုင်နေဆရာဝန်လို့မယုံချင်ဘူးပေါ့။ဒီမဲ့ဖေဖေရဲ့ကလေးအထုကလည်းလူကြီးကုတတ်ပါတယ်။ဖေဖေအနာလေးကဘာမှမဖြစ်တော့ပါဘူး။ရေရှုံးပန့်ရှုံးပြောနေသည့်သားမျက်နှာမှာရဲ့ရင်အရေးအယောင်များနှင့်ပါသူသည်တားယူလာပြသည့်ရင်ပိုင်းဆိုင်ရာဓာတ်မှန်ကိုမဖတ်တတ်ပါတို့တော့တားဤမျိုးလုံးများကိုတော့သူတည်တည်ချာချာဖတ်တတ်သည်ထောင်ထဲမှာသူရှိစဉ်တမိအိမ်စိုးမိတည်ဆုံးသည့်တည်င်းကိုလာပြောစဉ်ကမျိုးလုံးများအတိုင်းဖြစ်သည်နာကျင်သည့်မျိုးလုံးများယူကျုံမရတုံလုံးမှုကိုဟန်ဆောင်ဖုံးကွယ်ထားသည့်မျိုးလုံးများဖေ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 ကိုကျွန်တော်မသွားစီချင်လို့မဟုတ်ပါဘူးဒါပေမဲ့ကုန်းဆောင်မှာဆရာဝန်လည်းမရှိဘူးစေယုံလည်းမရှိဘူးပပေအဆုံးမှာအနာဖြစ်တဲ့လူမမာတယောက်အတွက်ကုန်းဆောင်ကဘလို့မှမသိတော့ဘူးနေရာဒီမရောက်ခင်ဆောင်းတွင်းမှာကလေးကဖုံထုနေပြီပပေဒီဖုံမှုတ်တွေပပေအဆုံးတည်းဝင်လို့မဖြစ်ဘူးနောက်တစ်ခုကကျွန်တော်ဒီမှာစေယုံတာဝန်နေအများကြီးပပေကိုတစ်ချိန်လုံးလာကြည့်မပေးနိုင်ဘူးပပေရန်ကုန်မှာနေမှဖြစ်မယ်မင်းကြီးချင်းမိနေမကောင်းတော့ကမန်းငွေအိမ်ပဲပြုစုတာပဲမဟုတ်လားသားရဲ့နောက်ပြီးကုန်းဆောင်မှာစိတ်မှုတို့သူနာပြုစရာမရှိရှိပါတယ်။အဆင်ပြေသွားမှာပါသား။နောက်ပြီးဖေဖေမှာတခြားကိစ္စတစ်ခုရှိသေးတယ်။ဘာကိစ္စလဲဖေဖေ။မင်းမရဲ့မိဘုံကိုဖေဖေမကြည့်ရသေးဘူး။အေးအောင်မျက်နှာညှိုးသွား၏။ဖေဖေရဲ့ဒါကနေကောင်းမှကြည့်ရင်လည်းရတဲ့ကိစ္စပါ။မမရဲ့မိဘုံကဘဲမှမရွေ့ဘူးလေ။မင်းခေါင်ကတားကိုမျက်မှောင်ကျုပ်ရေးချိလိုက်သည်။မိဘုံကနေရာမရွေ့ပေမဲ့ကြည့်မဲ့လူကအသက်ရှင်နေဖို့တော့လူတယ်လေသားထို့နောက်သူပင်တတ်တချက်ရှိုက်လိုက်၏သားရဲ့ဖေဖေတို့ရှင်းရှင်းပဲပြောရအောင်တို့ယောက်ျားတွေပဲတယောက်တယောက်ညာမနေကြပါစုနဲ့တော့ဖေဖေတက်တန်းကိုအနည်းဆက်ဆုံးခံမင်းပေးစမ်းပါသားအေးအောင်ကောင်းတစ်ချက်ခါရန်ကစိတ်လှုပ်ရှားသောဖြင့်လက်နှစ်ဖက်ကိုပိုက်ပြီးပြတွင်ပေါက်ရှိရာသို့လျှောက်သွား၏မဟုတ်သေးဘူးဖေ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 အဲ့လောက်အချိန်တွေမစိုးပါဘူးဘာဖြစ်လို့ဘာဖြစ်လို့ဖေဖေကိုကိုကိုနှိပ်စက်ချင်နေရလဲမင်းကောင်ဒီတားကိုတင်းမာစားကြည့်လိုက်သည်အပူတွေပြုံးနေနေအေးအောင်မင်းခံမှန်မပေးရင်ငါတခြားဆရာဝန်စီသွားပြီးမေးမယ်မင်းတတိရှိရင်အဲ့ထမှန်ကိုငါ့ကိုပေးလိုက်ပြတွင်ပေါက်ပွဲလှည့်နေတော့အေးအောင်ဤနောက်ကျောဆက်ကနေတုံသွားသည်ကိုသူသတိထားလိုက်မိ၏အေးအောင်ငါကျောသည်သူ့ကိုတန်းကြောင်အေးအောင်သူ့ဘက်သို့လှည့်ကြည့်သည်အေးအောင်ဤမျက်ဝန်းမှာမျက်ရည်များဝေ့လည်နေသည်အေးအောင်သည်အန်တင်းတင်းကြိတ်လျက်သူ့စီလျှောက်လာသည်သူနှစ်မျက်နှာချင်းဆိုင်ရက်ကသူ့ကိုစိုက်ကြည့်နေတော့ตาကိုသူဘလို့နှစ်သက်ရမှန်းမသိ။လေးလားကနေ6လအထိဖြစ်ပြီ။ကြောရင်အေးအောင်မြည်ကြီးကကနှခမ်းမဲ့ခွေသွားတော့သူตาကိုဖြုံးကနေလှမ်းပွေဖက်လိုက်သည်။သူပွေဖက်တော့အခါကျမှအေးအောင်ကသူ့ပခုံးပေါ်မျက်နှာမောက်ချကအတံမထွက်အောင်ကြိတ်၍ရှိုက်လေသည်။သူအေးအောင်၏ပခုံးကိုခက်ဆက်ဆက်ပုတ်၍နှစ်သိမ့်လိုက်သည်။သို့တော့သူ့ရှေ့မှပြရင်ပေါက်ကိုသူမမြင်နေရန်ကိုမမြင်အလင်းရောင်ကိုလည်းမမြင်သူရှိမှကမ္ဘာလောကကြီးတစ်ခုလုံးမှောင်ပိန်းလျက်ရှိလေသည်ငွေရင်မင်းစီကိုလာနေခြင်းနဲ့နေခွင့်ပေးပါကို့စကားမပြောချင်ဘူးဆိုတာကိုသိပါတယ်ဒါပေမဲ့မင်းရဲ့အရေးတစ်ခုတည်းအောင်တမိုးရဲအောင်မှာနားကိုခွင့်ရရင်ကိုကျင်နဲ့ပါပြီကိုရဲ့နှမတယောက်အနေနဲ့အမတယောက်အနေနဲ့နောက်ပြီးမိခင်တယောက်အနေနဲ့ကို့ကိုလက်ခံပါလို့ကိုတောင်းပန်ပါတယ်ကိုရှိတဲ့ဘက်ဗုဒ္ဓဦးနေမှာထွက်လာခဲ့မယ်။ဇာတာပရိနေရောက်မယ်။အဲ့ဒီအချိန်မှာငွေရင်ရှောင်းနေမယ်ဆိုရင်လေကိုမင်းဆုံးဖြတ်ချက်ကိုနားလည်ပါရဲ့။မင်းခေါင်။ဒေါငွေရင်ဒီစာကိုနှစ်ခေါက်ပြန်ဖတ်ဤ။သိပြီအထိတ်ပဲမပေါက်ချင်း။သူလာမည်။သူဒီမှနေခြင်းသည်အเจ้าရာကဒါပဲဖြစ်သည်။သို့တော့သူတခုခုပြောခြင်းနေသလား။ဒါမှမဟုတ်တောင်းပန်ခြင်းနေသလား။သူစာဤစည်းစိမ်မှုသည်နူးညံ့သည်ဝန်ချတောင်းပန်မှုပါသည်နောက်ထပ်တစ်ခုခုပါသည်သလားငွေရင်တိတ်နာမလဲ
ဟင်းနာကတော့အစာကိုဖက်ပြီးသူနဲ့မဆိုင်တယ်လို့ပဲဘာမှထင်မြင်ချက်မပေးဘူး။ကဘလို့သဘောရတယ်လဲ။ကျွန်တော်မပြောတတ်ဘူးမမေ။မမေရောဘလို့လုပ်မလဲ။မမေလည်းမပြောတတ်သေးဘူး။မမေမျက်ဝေါ်မှာတင်းမာမှုမရှိ။လူညံ့သွားဝေခဲရခန့်နေပုံသာရှိသည်။မမေရောဦးမင်းကောင်ကိုချစ်ခဲ့သည်ဟုဟင်းနာသိသည်။ချစ်နေသေးလားဆိုသည့်အဖြေကိုတော့ဟင်းနာမသိဘူး။မမေကျွန်တော်ကိုဘာလို့စီချင်တယ်လဲပြောပါ။မမေခိုင်းတာကျွန်တော်လုပ်ပါမယ်။ထုံငွေရင်သည်သူ့ကိုခန်းကင်းကြီးပြုံးကြည့်ပြီးခေါင်းရမ်းသည်ဟင်းနာသည်ဦးမင်းကောင်အားမိမိမျက်နှာချင်းဆိုင်နိုင်ရဲ့လားဟုကိုကိုကိုမေးကြည့်မိသည်ဦးမင်းကောင်သည်မိမိကိုမုံ၏ထို့ကြောင့်မိမိသည်လည်းဦးမင်းကောင်ကိုမုံသည်ဦးမင်းကောင်၏ဆက်ဆံမှုပေါ်မူတည်၍ဟင်းနာအလိုက်တဲဆက်ဆံသွားမည်ဟုဆုံးဖြတ်လိုက်သည်မိမိကျွန်တော်ကိုခရီးထွက်စေချင်သလားထိုမိကုံးကိုပြုံးဆဆနဲ့မေးလေမိမိမျက်ဆောင်ကိုတူရချင်ရလိမ့်မည်သူကတင်းကျိန်စွာစူးစိုက်စွာမိသောအခါမိမိကလည်းအေးဆေးစွာဖြေခဲ့သည်မလိုပါဘူးသားသူသားကိုအန္တရာယ်ပြုမယ်မထင်ပါဘူးသူစကားချက်ပြင်မိမိသည်သူ့အိမ်မှာဦးမင်းခေါင်ကိုလက်ခံမှုဆုံးဖြတ်ပေးပြီးဟင်းသာယူဆလိုက်ပါသည်ကြာသောပတင်းနေ့နက်တွင်မိမိသည်ထုံးစံအတိုင်းမနက်၄နာရီထကစွန့်ချက်၏ဖျားစွန့်တော်ခဲ့၏ထုံးစံအတိုင်းဟင်းသာကအောက်ထပ်အခန်းထဲမှာအိယာပေါ်မှာဇင်ရစ်စဲအပြင်ဘက်မှာစာကလေးတွေတကြည်ကြည်မြည်နေကြပြီ။စောင်းနှင်းမုံများတခွဲခွဲကျနေ၏။ဧကရစ်ပင်စီမှပန်းရံနံသည်ဟင်းသာ၏နှာခေါင်းထဲသို့တွန်းထိုးဝင်ရောက်လာသည်။ဟင်းသာသည်မိမိဘေးမှနေရာလုကလေးကိုစိမ့်စိမ့်ကြည့်ကြည့်လျက်ဝန်းနေလာ၏။ပန်းမပန်တတ်သည့်မမအိမ်ဆိုမိသည်ဧကရစ်ဘန်နံကိုတော့သဘောကျလေသည်။သူသည်မိမိဘေးရှိအိယာခင်းစာကိုလက်ဖွားဖြင့်ဆန်းကြည့်လိုက်သည်။အေးဆက်သောအတွေ့အကြုံသာတွေ့ရမည်ဟုတည်ပြီးသားဖြစ်ပါလျက်နွေနွေကလေးများခံစားရလိမ့်မလားဟုမျှော်လင့်မိသည်နနက်အစောအချိန်တွင်မှမမအိမ်ဆိုမိထားသောလို့နွေနွေကလေးကြံရင်ခဲသည့်အိယာခင်းသားကိုသူသည်လက်ဖွားအဖြစ်ဆန်းတက်ပြီးကရင်အပြင်းကြီးစွာဆက်အိမ်နေခဲ့ဘူးသည်မမအခန်းထဲဝင်လာသည့်အချိန်တွင်လို့ပါလျက်မနိုးသေးပဲဟန်ဆောင်ခဲ့ဘူးသည်သူ့နှစ်ဖူးပေါ်ကသပင်များကိုနေတော်သောဖဖလေးလာပြီးတက်ဖဲသိမ့်ပြီးမမကြီးလက်ဖွားလေးတစ်ဖက်ကိုလည်းသူရင်ခုန်ချင်းတူစွာစောင့်နေခဲ့မှုသည်ယခုတော့သူ့အိယာခင်သာသည်အေးဆက်၍ပင်နေလေသည်အေးဆက်ဆက်အိယာခင်ကိုစမ်းမိတော်ကြောင့်ပင်ဦးမင်းခေါင်ကိုသူယိုယိုတည်တည်ဆက်ဆံပြီးဟုဆုံးဖြတ်လိုက်ဟင်းသာမမအိမ်ဆိုမိကိုချစ်တယ်လို့ဦးမင်းခေါင်သည်မမေကိုချစ်ခဲ့ပါလိမ့်မည်သူဒီမတော်အစဲအမိသွားကြုံနိုင်ရန်မိုးနှက်ကိုငင်းလဲဆင်လိုက်။မမေကျွန်တော်ဦးမင်းခေါင်သွားကြုံဝင်မယ်နော်။မမေမျက်နှာကိုလှမ်းကြည့်ရမှနည်းနည်းအားနာနေသောကြောင့်ငင်းလဲဆင်ရင်အလုံးရှုံနေရန်ဆောင်ခဲ့၏။မမေကတခဏတိတ်ဆိတ်နေပြီးမှအေးအေးဟုပြန်ပြောသည်။မတော်မဆင်းလာသောခရီးသည်များကိုစောင့်ကြည့်ရင်ဦးမင်းခေါင်ဒီနေ့မလာဖြစ်ဘူးထင်ပါရဲ့ဟုတွေးလိုက်မိစင်မှပင်မတော်ဘေးပေါ်ဝါသို့ဦးမင်းခေါင်ထွက်လာသည်။သူရုတ်တရက်အံဟောသား၏ဦးမင်းခေါင်သည်သူရခင်ကတွေ့ဘူးသည့်ဦးမင်းခေါင်မဟုတ်တော်တော်ကြီးကိုပြောင်းလဲနေသည်ရခင်တွေ့ဘူးသည့်အရေးပိုင်ဦးမင်းခေါင်ခရိုင်ဝဦးမင်းခေါင်ပါလီမန်အတွင်းဝင်ဦးမင်းခေါင်သည်မျက်လုံးများဆူရှမကြော၏စိတ်ထက်ခံမ၏ဒေါသကြီး၏ကိုနေဟန်တောက်တင်းပြီးအဝယ်စားတည်တတ်၏ကိုသည်အမြဲမက်နေလေးရှိသည်လောကကိုအပေါ်ကြီးကကြည့်တတ်၏ယခုဦးမင်းခေါင်ကမျက်လုံးများမှုန်မှိုင်းတွေဝေကစိတ်တက်ကြနေသူတဦးဖြစ်သည်ကိုနေရန်ခက်ခိုင်ခိုင်လက်ပြင်းနဲ့နဲ့ငယ်ကုန်းနေပြီးမျက်နာတွင်ပဲ့ရိုးများဆောင်ကြလျက်ရက်တွင်းများညိုမဲကခြိုက်နေသည်ခါတိုင်းတင်းတင်းစိတ်ထားသည့်ပြီးရည်သည့်မာနနှခံလူမှာလာခြင်းမှုဝေဒနာများကြောင့်အနှဲငယ်မဲစားပြူနေပြီးဟင်းသာသည်ဦးမင်းခေါင်အားမြင်လိုက်လျင်မြင်လိုက်ချင်းတနာခရုဏာသက်သွားမိသည်ဦးမင်းခေါင်သည်ချုံချုံကြနေသူအဖိုးကြီးတယောက်ပါလား။သူသည်ကမ်းပါးစောက်ကိုအပြေးကလေးဆင်းသွားလိုက်။ကုန်းမောင်ပြင်ချက်ပေါ်သို့တက်ရန်ခြေလမ်းပြင်လိုက်သောဦးမင်းခေါင်အားသူကသွားရည်ကျူစူကလက်တွဲခေါ်လိုက်သည်။ဦးမင်းခေါင်၏လက်ဆွဲအိတ်ကိုတော့အလုံသမားကလေးတယောက်ကဆွဲလာ၏။ဦးမင်းခေါင်ကမ်းပေါ်သို့ရောက်လျင်အနှဲငယ်အသက်ရှူပြင်းနေ၏။ဦးလေးနေကောင်းရဲ့လား။အေးအေးကောင်းပါရဲ့။မငွေရင်ကောနေကောင်းလား။ကောင်းတယ်ဦးလေးမိမိကကျမ်းမာရေးတော်တော်ကောင်းတယ်။ကျွန်တော်ကမှဒီတစ်ခေါက်မတော်အပြင်မှာဖျားသေးတယ်။ဒါနဲ့ဦးလေးကိုဘယ်သူမှလိုက်မပို့ဘူးလား။သူကဦးမင်းခေါင်ကိုငင်းလဲပေါ်သူတွေ့တင်ပြီးမေး၏။
เอ๋กว่าตู้นี่เอากาเสียงดาวันนี้เนี่ยสุดรอเอาลูกชกจ่าเลยกว่าเอ็งอาจไรบากูยินดีจ้าวที่ไล่ผู้ไปแข่งไล่เดลี่ที่แม่ขยี้ก้ารอตู้รออพอมารูพาวงาไม่ใช่เมียเราไม่ถึงผู้กว่าไม่ใช่เนี่ยดอเบฮีอุ้มิงขังอีแต่งารอคงอาจจะยอมมาตัวดีบ้างตู้ยิ้มหัวจะใช้ใจพี่ซาเดมองทันไล่ดีงาแต่มีเอ็งสูมีเอ็ดในใจหัวงาจิตเจนเลยกว่าอาพูจีสกาจาวตูเนเน่ตรงลงชาวชาตัวดีตีดีหูไม่ยอมจีเวจีโลเจมยงมาหาจาวตูยังมีดีตัวโตตูมากาอาพี่ชิดูมูส่วนมีอันตายไม่จาเรอันเตชินีทายารามาโลมาท่านเน่อารามไม่ไล่ปูมาเช่นไหมตูเนเน่สูเนซานเต็งจัดตัวบาดีมินียามไม่มีเยล่าไม่มีเยล่าเลยมีบ้ามีเยบลีอุลีเย่ตูโกรายมีดูบีตู้กูรันยังเดินตะจูไล่ยาดอตู้อัดเดินนั่งลอยเดินยังนี่ยากูรู้แต่ยาหาพลูโลบีไม่นายบ้ามาเลยไม่มีบาร์เลยอูเอเก้าเนยตาใจยาวกว่าอูไม่ขออิมจะนารีแม่มาหน้าไม่ชิโรดีเอ็มเซจะเข็นงาเห็นหน้าปอทาเกบุดีอันยันเนอากาตามยาบาเจ้าเกวินีตะลูเทียดีอัดเชียงเจ้าเจ้าเลยตาเจนลาตู้มาหกแต่มีเกวินีตะลูเจ้าเลยเจนลาเห็นหน้าไม่ดีนายบีเห็นหน้ารู้ชั้นวินัยตัวยาวตัวโตอาคาเอ็งเชื่อมาไม่ไม่กูไม่เนี่ยไม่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 ทั่วมาลาตัวเจ้าเห็นหน้าเอ็งเลี้ยงวันตาดีอุ้งเลี้ยงบีไม่ไม่ทั่วจีบเอาไม่ไม่มาเล่าบ้าอุ้งเลี้ยงกูมีไม่ไม่เอ็งเอาตัวไหมเป็นเช่าหนีอาเบ้เอ็งยังแทบจะว่าดาวไม่ใช่หรอเปล่าข้าดูทุกเจ้าหนีเซ่เล่าเป็นมาเล่าเป็นมานี่ก็ลาตัวชีดังกูจ้าใหญ่งวยเอ๋ทีมยาหนูยังดูได้ต่อข้อดำยูกูอุ้มิงเขาอีเป็นสมาถ้าลาเลมีหูแต่ข้ามาไม่เท่แม่เคยบูดอเห็นหน้าดีฉันได้มาไล่คะแนนวันในตัวอีอุ้มิงเขาสีมาชีเลมีหูไม่เท่าดอต้องมาดูอยู่มุมยาไม่มีดีแค่พี่ช่วยเลจีไม่มียุติยังงี้ใส่กาอุ้มิงเขากูจีนี่ดีเห็นหน้าดีมีผู้จังไปดูแต่ต่อจังเงี้ยมีเงาลีบอนไหนอุ้มิงเขาทายันติดตาเป็นไหนงงติดตีลีชาบีไล่ดีไทมาอุลีมิมิอุลีเอ็งกูมามาท่าไรยามเลยพยายามจะเชื่อมาท่าไรตาเราพี่เห็นนะมิมิก็ตู้เป็นเลยจีดีมิมิมีวัวมาเนี่ยยี่วิเลนี่ดีมิมิแค่น่าเรื่องวิยาวัวมาแต่ตอนนี้อากงต้องจะเทปีแค่ไรอ๋อจ้าละตาเป็นมาตอนเหนียวเนาะมิอุลีรู้อะไรลูกพี่ไรอ๋อโอเคมิมิดีอุลีกูไม่จีน่าเลยไม่เสียมีเทศยามาลูรอดอกเขาเนี่ยมองอุกตาไซจีนีเลยดีมิมิกาอุ้มิงขังอุสกามาเปลี่ยวตัวอาคาอีเอ็นเออุ้มิงขังอุเอ็กแฮมพิซูโกเห็นหน้าไม่ชินเลยไม่เพี้ยดอกีมิมิดีอุ้มิงขังใจดำยิ่งอาซาตากูซีแมบีตัวดอกทำไมไม่เปลี่ยนมิดีเนี่ยเห็นหน้ากูแล้งขอรอดีตาไม่รู้เลยว่าทำไมจีไรดอกแค่ตัวทุกเจ้ามิมิกาเอลูไม่ใช่เอลูชายไอเช่เดลิมยิ่งมาแล้งท่าดอกเป็นยังกูสอนีเลยดีเห็นนะไม่ไม่ไม่ทำไมไม่สาดีบุเรล่ะโอเคอุลีสานเห็นปะอุ้มิงขังดีไม่ไม่เชื่อไอเชฟไปดูแลจีอีดีใช่มาไม่สาเหตุตุเป้ใช่มาสามเลยกูแต่กูเล็บแจ้งจีออกมาบอกคลีบว่าลุงเงบว่าลูอาสามแค่ไหนโนบุลีตาตัวขอบาดูดูสายาเอาลูตาเล่ดูดูสาบาดีลูสูบยาโนไม่ไม่ก็ไม่แก้เพริบยาไม่ตาจะจีเป็นไรลาอีทุนอเห็นเอาดูตรงเนาะจะไว้ไว้อาบุกะลีมาไว้ถ่ายงานและส่งสาจาดีมิมิดีอุ้มิงขังจะส่งในขยิงกูเพียงเส้นไปทางเคลีดีอุ้มิงขังก็ทำเป็นจะส่งข้าสารเจดีที่ทำเป็นไว้มิวก็เล่นในอาบาสามเอ็มทำเป็นไว้มิวกว่าเนาะถ้าพี่เป้ขัดดาก็กูมาพิรุกเรื่องจริงมาเจ้าตีอยู่เลยทำเป็นกูเล่นในมาซาแต่ตีบุมาซาจริงตีอยู่บ่ไอ้ยี่อัดจอดไม่รู้กูขึ้นเลยยังไม่ตีละอุ้มิงขังยิ่งสกัดดีมิมิกูยินยงดีกาปูมยามีหูเห็นหน้าดีบาดีตัวโตมิมิกาเปียงดีสูงดีเปียงดีมิมิกาอุ้มิงขังยิ่งเป็นแทนตัวเห็นแทนไม่เปียบาตัวโตเห็นแทนเปียแต่แกตัวตาดีตามิมิลีกูเห็นแทนเปียดีกว่าเป็นยี่งงสามดีแล้วเห็นหน้าให้กันแน่จะใช่ยี่บีดอกมิมิสูชาดอกมีสองทางกูขันลายยามดีมิมิดีอุ้มิงขังยิ่งชูนายยินดีอุจิเดบีทันจะลงจีเทมาเย็นวันนี้เย่อีสบายอีเย่กูเล็บจะสั่นจีไรเย็นวันทับจีไรแต่ขาเล่นในสั่นจีไรเย่อีสั่นจีไรแล้วถ้าสั่นจีไรเย็นวันทับจีไร
เห็นหน้าดีขันแล้วแล้วมาจีบีไม่มีกูจะบอกจ้าหนีดีตู้ต่อไม่มีเมียสาวกูน้องทำไมยากเช่นเราเจ้าไม่เปลี่ยนอะไรอาชีตายไม่รู้เรื่องชู้รู้ยาวีแต่แกก็เห็นหน้าเจ้าออร่ามาหูอุ้มมีของเจ้าออร่าทำเช่นดีเห็นหน้าดีแต่ไม่มีเอ็งอย่าบอกได้มาอารมณ์เช่าเชียนสาวนี่เลยขันหน้าเจ้าตู้รู้ในยากูไม่ตีไม่ตาแล้วแกแค่จีบีดีอาพูดจีเนี่ยอาพาจีดีไม่ได้ยันเลยเนี่ย เดียวกูเดียวงี้จีนี่จ้าดีไม่มีไปคงมามายันจะต้องไปว่ากูเดินทางไปไม่มีเลยแต่มาสับยาวกว่ากูไกลทางดีอุ้มมีเขาอีเลยแต่มาไปสู้แต่เทกูเข้าเลยตาไกลทางไปไปคงมามาเลยยันจะต้องไปว่าอดีตแต่เทชินี่ดีตู้รู้เดียวอันนี้ไงอุรุอันนั้นชินี่จ้าอีตู้น่าอบใจดูรู้เว้ยจงไล่จ้าดีเดียวกูเดียวจงจ้าดีเอ็มจงมีมาหกกูอบเชื่อกูจะพอจ้าดีเอ็มจงมีเชื่อดี มาม่าอินซูมีดีเห็นหน้าเยโชดีอาคาไม่มีแม่งวยเองดูยันน่าตัวบ่าวปะคงหมดดีวีแต่เขามาลามาไปบัวเห็นหน้าเยโชนี่ดีกูเสกลุยระยะแต่เขามาเป็นตัดที่ทำมันจีบัวอีลงอยู่กูมาม่ากูตาเลวยาดูกะเห็นหน้าเช็ดดีมาม่าอินซูมีเยโชดีอาคาเป๋อูจินนั่งลงอับจีเห็นหน้ากะยีสวยไปดีสาวยาดีโซเลยยีรู้สับไปดีมาม่าอินซูมีตะขาตะขาจีเลชอบบีวยันทำไมไม่จังไงเลยยี มาม่าอินซูมีตัดที่ไม่ยาดีเก่งเห็นหน้ากะตัดที่จะยาตัวไปยาดีโอ้เลยมาไล่เด็กคนนี้มาม่าอินซูมีไล่เลดอเจสุเดียบยองกูยาดอากะยี่ดีและสองมิวเนี่ยมาเมลเลนไอเอาทุกบยองกูแต่บูทามีดีมาม่าอินซูมีเดินยันมีสียาดูอุ้มเองเขาอะไรพูยาดอเฉยดีเห็นหน้าจ้ะเงยเด็กกูตาดีมุมนี้แกมาแต่เช้าเนี่ยเลยจะลายาดอแล้วแต่เช้าดี มาม่าจะที่ยานั้นสุดสีดีเนี่ยมีดีตามยาตามเสียดีฮอร์รี่มุมเนี่ยมามาม่านี่เห็นนะรีบเชื่อสองผู้ดีฮอร์รี่มองกันมามามาม่านี่เห็นนะเนี่ยเลยเชื่อตาผู้ดีฮอร์รี่การนี้มุมเนี่ยกูเชื่อดีฮู้บ้ากูแต่ยังเป็นจุลีอุลีเอเอ้อุลีไม่มีเอ้อุลีที่แบบดูรอยาวผู้ใหญ่กว่าไม่มุขเขาดีลายฮอร์รี่แลนดีเอตายลาลาโป้ชาวโต้ฮู้บ้ากูรออุลีไม่จอมเห็นหน้ารู้ดีชาวโต้มาแต่เส้นเส้นรู้ยาตัวยาว นี่ตัวจะเอาตัวยาดีเซนุยจะเป็นน้ำมันแค่วีตอนนี้ยามายากรีวูดูกล้องมันมีนี่ดีพ่ออีกอย่างมาจะนอนตั้งยาอีกูเลยอุลีเอ๋มาม่าอินซูมีกุลาด้วยยาพ่อหูแล้วทรงอ่ะยังเป็นที่เอามามาม่าหูจะนอนด้วยยาเอ๋เอ้ยน้องอ่ะมาม่าสีดำเลยพนักงานสุขจะมีอะไรแต่เนี่ยจะนอนขนาดไหนไม่แค่อะไรอาฮาวโลดีอดีตตาเชลาใจ แม่มุดตีอยาเป็นเจดีดีแม่ว่าอินซูมีเนี่ยเห็นหน้าอีอาจารย์ด้วยค่อยขอบคุณสุดที่มาเลยแม่ก็ต้องจะไปดูอาญาทำเช่นนี้ฟังสมุสุดที่มาเลยแม่ก็ไม่ต้องจะไปเที่ยวนี่แม่ก็เลยทักยาเลยไหมแต่ไม่ไปแต่รู้จะได้ที่สกัดกงูแม่ก็โอเคดีทุกอย่างเอาใจเลยอยากดูอาการเห็นหน้าดีเพราะว่ามาเราจะไปยาบุ๋มมาไม่รู้ไปยาบุ๋มมาไม่รู้จะโดนเราเอาไหม ที่สองมือตุกขาโก้แค่นั้นเลยยัยพ่อหัวหน้าก็ต้องเจริญมาไต่ไปตะกุบชิเกะเลยอุลีตุกบวายไปทำมาองค์จงตาตุกบวายไปทำมาองค์จงตาไต่ไปเจดีที่รู้มาไต่ไปเจดีนี่ยานเองเอาไว้ตรงนี้ยามาดีแค่ยังเองตรงนี้ก็ตุกบุเอเมย์ไปแค่ดีตุรู้ดีเจ้าเดียร์เองยังเอจารีดีที่มิวมาจะนอนที่วิญญาณสิบไปเองที่มองตะวายมาดีวิจะโดนเมียกูที่ข้าไม่เสียใจเลย อยู่บ้านเราดีสุดแล้วที่ตีวายปอลาหูอุ้มแม่เขาดีช่องทางหัวสูงเลยเนี่ยหมอเป็นดีอุ้มที่ทำมาปลาเลยดีใจเราเดียวมาอีกคนมาดูเอาอย่างที่ย่าของทามีหมอหมดกุ้งมีมีเพี้ยดีจะคุยรออุ้มแม่เขาดีจะมาอีกคนมาเมียบ้างใจกันเลยเนี่ยเสียงเดียวอยู่ลาวีแต่ข้าต้องเลยต้องรีรอสู้เปลี่ยนต้องเลยยาดีอุ้มดีตายแล้วจะนอนมาลูกพยายามเลย นี่แม่เป็นตัวพ่ออาการทารุณสิแก่ดีเช่นนี้อุ้มแม่ของนี้แม่ว่าอินซูมีพาเพียงเช่นนี้ไม่มีเราเข้ามาเช่นนี้ทุกทีอุ้มแม่ของนี้มาเจ้ามาวิเยาว์ใส่ตาเจ้ามีดอกอุ้มจีเดียวเช่นนี้อุ้งก็เราจะรีดตาลาบีส่วนช่างสุดรอดเอาไว้มาทุกชั้นนอนรีดันดูเช่นเจ้าอย่างจูซาตัวเลยอุ้มแม่ของนี้ยังลงยาดีเวลาไหนเอเยี่ยงยังเสียงดีว่าดี ดูดีอุ้มไม่ขังทำเนี่ยดีจังมาอุ้มไม่ขังในนอกจอกูแต่ตาพี่ในเป็นดีที่ยี่เลยเป็นลูกเสมาอุ้ยเนี่ยแล้วหนีก็ตีจังพงหนีก็ถูสุดแล้วถ้าเจ้ามีมีก็อุ้ยหัวกำบังบังไงนะ
ဟုတ်လေအစုံထဲဝင်လို့မကောင်းထင်တယ်နော်ဦးမေမိမိကတော့ပြတ်သားသည်အိမ်ဆိုးမိတင်းတိုင်းကိုသူမကြိတ်လို့ဟုပြောသည်ခင်းတော်ထားတော့လေဒုက္ခရင်ဆက်ကြရအောင်ခင်းတော်သည်အိတ်ချင်မှုသူဖြစ်မျက်လုံးကိုအသာပတ်သက်ကြည့်မိသည်ဦးမေကောင်းသည်အေးရောဝအိပ်ပြီးအနားယူလိုက်ရသဖြင့်လမ်းဆန်းနေသည်ဟောဦးလေနေနေကြနေရဲ့ဦးလေးအေးမိနေအောင်မယ်ဦးမေကောင်းကပြောသည်နာဖုံမဲကြောက်တာကနင်းမကြောက်ဘူးတုံးမိတထက်တက်ကလန်းတထက်ဆိုတော့နင်းကြောက်တော့ဘူးကွာဖုံကတော့ကောက်ွယ်လို့မရဘူးခဲ့တို့နောက်တို့တို့နှစ်ယောက်ခྱི་ဆက်ကြပြန်သည်နေမိုးတက်ပြီးကတော့အချိန်ခန့်တွင်မင်းတော်ကြီးတို့ချင်းကပ်မိလေသည်ဒီခྱི་ကတော့မြင်းလဲလဲမတော်နိုင်နွားလဲလဲမတော်နိုင်တောင်ကုန်းတောင်စင်လူသားလန်းရှိသည်ဆိုရုံလေးတချို့နေရာတွင်လူသားလန်းကြောက်၍ဟင်းသာမှပါသည်ကိုင်းခုတ်ထားဖြင့်ရှင်းလင်းอยู่ပါသည်တောင်ကျိန်မှာတော့ဝယ်ယုံတော့သည်စိမ့်တို့အုပ်ဆိုင်လျက်ရှိလေသည်ဦးလေးမမအိမ်ဆိုနေအဲ့နေရာမှာရှိပါတယ်ဝမ်းနဲ့စားပင်သူပြောလိုက်သည်ဝါပင်လေးပင်အဆူအဝေးတက်တက်ပေါက်နေသည်စင်ကြီးလျှောကလေးမှာမမအိမ်ဆိုမျိုးကိုမြုံနေခဲ့ရသည်အလောင်းကိုမြေချင်းနဲ့ပွေးချပြီးတော့အခါမမအိမ်ဆိုမျိုးဇပင်ရှင်များကမြေချင်းနဲ့တောင်းထိနေတဲ့ဖြစ်ဇင်ထဲမှာနာကျင်စားပင်ထုံဇပင်များကိုထုံးထောင်ပေးခဲ့ရ၏မမအီကိုခန္ဓာလေးမှာတောက်ရည်ပင်နေပါပြီ။ဟင်းသာသည်မိမိဝတ်ထားသောရှက်အိမ်ကြီးကိုချွတ်၍မမအီမျက်နှာလက်ပင်နှင့်ရင်ဘတ်ပိုင်းကိုလုံးကျုံအောင်အုပ်ပေးပြီးမှတဆက်ဆက်ခါအောင်နာကျင်သောရင်ဖြင့်မမကိုယ်ပေါ်တို့ရေကြီးများကိုဖို့ချလိုက်ရသည်။ရေကြီးကိုခေါ်ပြားဖြင့်တကောကောင်းကြီးပတ်လိုက်တိုင်းမမအီအပြုံးတဆက်ကိုမြင်ရောင်ကလက်တွေတဆက်ဆက်တုံနေခဲ့လေသည်။ဦးမင်းခေါင်သည်မမအီသူမေမြေပုံပေးတွင်ဒူးထောက်ထိုင်ကမြေကြီးကိုလက်ဖြင့်ခတ်ဖုံးဝအုပ်ကန်လျက်ခေါင်းငိုက်ဆိုင်ဆောင်ကငြိမ်သက်သွားသည်ထို့နောက်အံ့ဩစရာကောင်းသောအဖြစ်အပျက်ကိုဟင်းသာမြင်ရသည်ဦးမင်းခေါင်သည်မြေကြီးပေါက်ပေါက်ကြလျက်ငိုကြွေးလိုက်ခြင်းပင်ဖြစ်လေသည်အခန်းတစ်ဆယ်ကုန်းဆောင်တွင်တော့အချိန်သည်တရရိပ်လင်းမြန်စွာကုန်းဆုံးလေသည်ဦးမင်းခေါင်သည်တနေ့ထက်တနေ့တက်တာရရမည်အစားပို၍ပို၍အချိန်လေးဆိုလာ၏အမောဖောက်လာသည့်ရက်များတွင်စင်းစားရုံနှင့်မသက်သာတော့ဘဲသူနာပြုစရာမှပင်ကဈေးထိုးရသည်ဒုံငွေရင်သည်သူ့အလွန်ချစ်မြတ်လိုခဲ့ပူသောယောက်ျားတစ်ယောက်ယခုလိုဝေဒနာခံစားနေရသည်ကိုမြင်သောအခါနှလုံးစီမှပူလောင်စွာနာကျင်လာရသည်သို့သောထိုလူသည်မိမိအပေါ်ဥပစ်ကစိတ်ဖြင့်ရက်စက်ခဲ့သူဖြစ်သည်မိမိဘဝကိုဆင်းရဲဒုက္ခဝေဒနာများဖြင့်ရင်ဆိုင်ရအောင်သူဖန်တီးခဲ့သည်မိမိဘာကိုရက်စက်ကြမ်းကြုတ်စွာတိုင်းနှက်ခဲ့သည်ထိုအရာများကိုတွေ့သူဝေဒနာခံစားနေရသည်ကိုကျဉ်တ်ဝန်တော်ဖို့အာယူ၏သို့သောမငွေအိမ်သည်ရက်ဆက်နိုင်သူမဟုတ်ပေသူအတွက်ဆေးဝါးများယူပြီးထွေးခံယူပြီးနောက်ကျောကိုနှိမ့်နေပြီးဖြင့်ပြုစုရင်မျက်ရည်မကျအောင်ပင်ကြိုးစားထိန်ချုပ်ခဲ့ရသည်လက်ဆက်သက်တော့ကိုဟာအခုအချိန်ထိငွေအိမ်ကိုဒုက္ခပေးနေတော့မယ်ကိုနော်ဝေဒနာတက်တာသည့်အချိန်တွင်အကိုကငွေအိမ်ကိုခန့်ငင်းပြုံးကြည့်လျက်စိတ်မကောင်းဟန်ဖြင့်ငြင်းညူလေသည်ငွေအိမ်သည်မျက်လောချရည်သာနေသည်ဦးလေးရန်ကုန်ကိုပြန်ဖို့ကောင်းမယ်ထင်တယ်ကျွန်တော်တို့ကဘာမှကူတတောင်မဟုတ်ဘူးဦးလေးအေးအောင်စီပြန်မလားကျွန်တော်လိုက်ပို့ပေးမယ်နောက်ပြီးမငွေအိမ်ဘက်ဟင်းသာတစ်ချက်အကဲခတ်ကြည့်သည်မိမိလဲလိုက်ပို့မှာပါဦးလေးစိတ်ကိုပြီးတော့မှဒီကိုပြန်လိုက်လာပေါ့အကိုကခက်ပြုံးပြုံးလက်ကားပြသည်ဦးရောက်ခါဦးတည်ပါတယ်စိတ်ကူဖို့မလိုပါဘူးဟင်သာရဲ့စိတ်ချမ်းသာဖို့ပဲလိုတာပါဦးကဒီအိမ်မှာနေခြင်းနဲ့ဟောရီမြေမှာနေခြင်းနဲ့ရေနံချောင်းမှာကြီးမားသောတိုက်အိမ်ကြီးကိုအဆောင်နဲ့ပြစ်ထားပြီးဤတော့ကောင်းကောင်းမှနေထိုင်ရေးဝေဒနာခံစားနေရသောဦးမင်းခေါင်ကိုသူငေးကြည့်နေမိသည်သူနားလည်ပါသည်ဦးမင်းခေါင်ရင်ထဲမှာဘာတွေရှိနေလဲဆိုတာသူသိပါသည်ဦးမင်းခေါင်သည်ပလက်ကလတ်ထိုင်ပြစ်ထားရင်မိမိကိုအနားမှာထားလျက်ဟင်းသာကိုစကားတွေပြောနေတတ်သည်တကယ်တော့သူဒီဟင်းသာကိုဥတီလျက်မိမိအားစကားပြောနေခြင်းပေသည်အဲ့ဒီတုန်းကတော့ငါကအသက်20ကျော်ကစားစိတ်ကလည်းတက်ကြွတော့အရွယ်အနှစ်နှစ်လားလားကရည်မှန်းထားတဲ့ပန်းနိုင်ကိုလည်းလက်မလွတ်ခြင်းပဲကိုသားရဲ့လူငယ်လေးတယောက်ဟာသူ့ခုံထဲရာထူးအတွက်သူ့ချစ်သူကိုရဲရဲဆက်ဆက်စွန့်ပစ်ခဲ့ဒါပဲအချိန်မှပဲပြန်ပြောပြောဘလို့မှပြောလို့မကောင်းတဲ့နောက်နာရီနားထောင်နေသူကရောဘလို့မှစိတ်သက်သာမှမဟုတ်တဲ့စကားရီဒါပေမဲ့ဒါကတကယ်ဖြစ်ခဲ့တာဟင်သာဦးလေးဟာငငယ်တုန်းကအလွန်ကောက်ကျစ်ရုံမှခဲ့တာပါ
มีดีไปมาเมื่อลาชาเลยจงจงทายลงจีวมาเป็นเหมือนลีตะเพงกูนั่นในแสนแต่ยิ่งเชนีลีดีอุตติจังลูอุชิตุโตขายเอาเขียร์เลยดูตะการดูดีขึ้นมาเป็นเลยเมียวเขียร์เลยไว้มีเกย์เดมจะลงดีเอามาดูหันสองเจ้ามาเขียร์แต่เนี่ยเขียร์มาดูกระลังงูจุ้ยเขียร์เลยสุดาดูตีมาว่าตายดูขันสาจะดีกูอุหะกูเชยมากูจินสาวีตั้งนานเลยลูกไปรู้แบบเดียวดูตะเกย์ขันสาเขียร์เลยเงยกู อูตีจะไล่มีวีขันสาบีไหนมาเราไม่เข้าเบาอูตู่อพอมาแต่สันจิกะลีเรามาดาวมันจะแค่เบาอูไม่เข้าอีเมียลงดีไม่ยิบเสียโซเลนีไม่ไม่เมียลงดีก็รอไอ้สัตว์เดมาจะเช่าตัวนี่เลยดีแต่มีเองโซเมดีว่าเอาแค่ละอูยังมาจากบ้าดาวโครงเรียกตีแค่ทวีเมอูก็หันสองกองนี่เลยอาพูดจีดีแต่เชื่อใจไหลเย่แต่มาน่าจะเอ็กเวนี่ดี ไปเล่าที่เราหันสองกองนั่นเลยสิก็กูร้องหันสองลูยาเคเลยถ้าง้อมาโมโหกูงับที่เป็นกันลุงโมโหกูตู้มีเอาเทมุนยันรู้ลุไอ้ลูหันสองไล่มาก็บอกว่ากูจะชิวลูเก้าหน้าหูทุนเอาช่างหัวเส้นแบบจะสวยมองให้หนีเดียดีตาหูซีหลีได้ยังไม่เนื้อดูเลยมองเห็นตู้ต้องหนีเสียหลีแต่ส่งเราได้ไรเอาไม่มีก็เห็นหน้าจ้าหน้าอย่างตู้ตู้กลิ้งอย่างใจไม่มี ฉันรู้เอี่ยงที่จ้างจ้างเขามาอุ้มเขาจ้าตัวก็แล้วกลับใจนี่เป็นสิตาเอี่ยงลามาบ้าตู้เบย์เชียงรายไม่สุราตู้ตีเลยอุ้ตู้บุเปรอรู้อะไรตัวไม่สุราเอี่ยงตีบ้าเลยที่เขาบุแมงกันตัวแข็งแรงเฉยๆแล้วจะไปอาจารย์เอี่ยงยาวลาบ้าดีเอี่ยงลามีเยอะกว่าไม่ตีเลยเห็นหน้ามันจูไล่ยาบ้าแต่แกวิตาลามีกูจูตีบ้าก็ไม่มีมองดีตัวไม่มีกูมองดีตัวดูเชฟบ้าเลย เอียงกูตัวจะยังว่ามันรีบ้าแล้วถ้ากูนายแขวนเราด้วยสู้ยังบุกเป็นตัวหันไปมือยาเพื่อฉันได้ดูขัดตัวเวลาตัวเอียงกูตัวแค่จู่ๆไล่ดีเอียงอีเลเทด้วยอันนั้นยังเสียดดาดแพ้อันยูยังเลเซียดแพ้บาลาอีเห็นหน้าเอียงกูต้องอยู่ไล่บีตัวรู้นายยังได้เสียใจเองเดียวเองจ้าดีตัวรู้สภาพมันเป็นจ้าบ้าสภาพเป็นยังเลยไม่รู้จ้าบ้าตัวรู้นายยังไปเล่าไปเดียวกูเดียวมองที่จ้าดีเพื่อสิ เส้นแขนอยู่จากก้นยาจ่าดีเพื่อสิจะกู้เฉยเลยนายเอาลงอีสานมาดูยินดีแล้วก็มาอุ้มแม่ของวีนาตาตายาวบุญเพื่อสิพี่เจ้าหน้าบุญยองในวีลาเจ้าหน้าคุยยาเขวีเสียงอ่อนลูนารีก็จะท้าเขวีพี่เอียงดีเยี่ยงเฉยเมย์ตัวพี่อาเส้นนั่งลงทัวร์พี่พี่ที่เสียงก็เอเส้นมาหอบบุญท้าพี่เมย์ชีวเวลีแค่รู้ติดเขาเนี่ยพี่เมย์น่าจะเอาดาวีน่าจะนอนอีตาตาทำเอง อุ้มแม่เขาดีตุ๊กตาหูตัวโตอากูแห้งสีตาทูบีตัวสีกูเนี่ยเนี่ยใช้ใช้เพียงแค่อยู่เลยดีตาไม่มาเล่าอยู่แค่เลยแล้วแกทำไม่ใช่เปล่าพี่เบ้เอี่ยงดีตัวพี่เนี่ยน่ากูเยสุดีแล้วแกบัวลิบเช่ตาเป็นดีอุ้มแม่เขาดีเสียอันนี้เดินเจ้าตัวโตเป็นตาตาหันสีดีตาหน้าหน้านี่นี่นี่บ้ากว่าพี่เบ้เนี่ยตัวโตตาตาวาเลยอุ้มแม่เขาไม่เห็นตาตาโตอาคาจามะ มีมีก็เอี่ยงกูนั่นนะสาวจุ๊ยแอมเจสันดีจะนอนยืนชมแม่จีจีตีปูลาเว้ตะกูร้องผงยีเว้เอ๋ตาชูบุจีจีเห็นงี้ไหมแม่อาโมฮอดาจีจีก็เลยจะนอนเส้นไหนมาเลยเฮ้โมฮอดาเสียดูอาการในเลือดดีน้ากงจังงงมาไม่เอี่ยงเย่ดีใช่ไหมดูว่าอีเนี่ยจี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 เนี่ยคงดีใจตัวอาคาเห็นหน้ามันนี่นายโนบีมีบุจาวเนี่ยท่านมีประแคมยาเยี่ยเสียงต้องดีอาหม่า แค่แม่งแกนคงเส้นแกยาเราดีมิมิทำเป็นคู่ปูตามเจมาจะนอนยิบที่ไรบ้างไหมทุนเอาเห็นหน้าดีมิมิเอ็มเป็นนาจีเคดอลูดียาวยิ่งช่วยยังแอดเวย์ยังอุจินนั่งลงอพยพเสียเอาที่เงี้ยเซตให้ไปไล่ยาเราดีอีลูดีเห็นหน้าอีเดมาพอดูจะสาสาเจนามยากูทุ่งเจ้าสิเคดูเห็นหน้าอีกูจะได้กากูลูมยาพันนาเอาดูจะชาบีเคดอลู ดูดีนาจีต้องยังวมยาเพื่อเอียงกูไม่จีมีเอาเนี่ยน่าเลยทายาอีชาวีเห็นตายาวีไอเราไม่รู้มาพ่อแม่ได้เหมือนเช่นดีนาจีมูมาปะช่วยด้วยฉันหน่อยมาปะดูดีมองดีซะตรงมูกูไม่นานแค่เวลานาจีแค่อยากดีหูตุ๊กยอดต้องทายาทันจะดีกูไม่นานแค่เวลาดูเอียงกูแต่ฉันแรงจีไรดีเอียงดีสับยาตายเองดูกูตีชาวสุสัยจีนี้ดี มิจิเจมาลุแต่มิเนตายแต่ผมดีกูอยู่ลาเกะดูข้างขายยังไรมิจิเจมาลุ
Mình ngờ rõ tập bó thang chi vi bạc này mì bó. Ta nè tập mì gù, mình nhả lại bì gù. Nó bì, mình thích chết đẹp mà gà. Mình nhau tì ghê ra mà mà hô bè gù. Ô hồ thang mà mà hô la. Mình cố lập bình ngủ thang này lì vô dù dạ khe ra. Ê ảo thì khách đi đi lên nhu nhu bà yu mì ị. Mà hô bảo, ngà mình ngủ thang này lì vô mà dù dạ bảo. Mình chào toàn sau này ông tất tập bà. Ngà bè rô ngà mạ. Đô tổ tư tì. Ý hào ý miệng lông gù, xú xú xa xa chí lấy ạc gáo nhạy bà lạ ý. Hào tế. Thu nào tu rô nhạy hào ý miệng ngọm nhạc rì, nà chí mông lì mù nhạc bèn bò lạ chạp bèn đi. Tu rô tế yào gù tế yào ạ chá chí xa chí nhạy chá đi. Ta ý áo, miệng miệng chú lì, ta chạy thề hóa xí bình bảo hình chú lì, bú rông xa lạ yà áo. Khá tu tu chó đi, miệng miệng tàn chá mạ, tu rô nhạy hào miệng miệng bèn lê chí lạy chá ý. Thu nào tế yào gù tế yào chí gà ạ thê bèn mẹ xí yê lạy chá lê đi. จิจิโร่เป้เป้ด้วยดุขะยอมนี่แม้สู่ราจนอที่บาเลยถ้าพี่แม่เป้เป้ก็เข้ามาเลยจิจิตุบัวไอ้หนาวสองเฉยด้วยมาจิจิยังเอามานี่เจเน่เลยสบไปไม่มีดีซาเลยซาทำไมเราแต่งหน้าดีหนาวสองเฉยเขาเดือดจิจิเป้เป้จะจำมันดีอะไรบุรีโอ้ไม่มีเลยดีไปแค่เทดูเจ้าจ้าตายจิจิโก้เป้เป้พามาไม่เจอละเฮ้ตุ เพื่อโยกากะอสอกินสาเวจิจิได้สูเรโยกาวะเวรนาติเพเนพะยาพะยามิมิตรงโลกชาวชาตาดีโกเห็นหน้าเส้นเมตตาตาซาเงจิมิดีตุโกตุมิมิสกาแตงะซงอาเตงเวนดาดีเอออดีตีเนยดาเพดีโอเคตุโกตุตีมาเลยจิจิตุบะลอกจะจาอะเตชิงอมเลยสูลุจะนอคันแมนไปไลปาเลยตุโกตุเตนายดีเดอะเฉยมาจิจิสิยาอองตอเมรุเพเพคาเปียวเล ไม่มีเมียวมาไม่ยิ้มยากูไม่มีพงกันยังไม่จูซาโรชิจนอกาจิจิโอยังงงขอไล่เลยยาราเปรุไม่เป็นเดมก้าวหน้าจิจิเตียนไม่เป็นสิไล่ลามาโบลูเจ้ามีดีเลยถ้าไม่เป็นไม่เป็นก็มาเปลี่ยนตีลาจิจิไม่เป็นเพียงไม่ดีไม่ก็มาหอบบ้าตุสับเจ้านายยังอ้าอยู่ไรดีไม่ก็น่าเชื่อดีเอพี่กูวันชาดาวแม่ได้รู้สูระกูเอพี่จิ้วลูน่ามีได้ดูสิกูตายาแม่ได้เปล่าเปรุวิวิเปล่าเปรุเฉยเนี่ยไม่เป็น อันเชื่อชื่อลูกาตาตัวยาเมรีอันลูกเพียงเดียวเลยจริงๆไม่มีเมียอีกแล้วดีจะกู้อาคาป้าเพียงหมอดูจะเลยเลยซีจ้าเลยยาชีเบบีตัวนี้หนีด้วยไม่มีดีผู้ไม่เข้าอีกเป็นไรก็เลยทายเบรดูโตยทายเป็นพ่อแม่ตากาลาด้วยพัฒนาอุตสาหกรรมเช่นอโกหูขอไล่เลยดีพระเจ้าราชาบีพิจารณ์เงินขอแต่ตัวโตเลยดีตู้เย็นแบบเดิมมาสู้ชาวจ้านาเจ็บปวดลองดูวินาคู ตู้สีมาสวยอยู่เพชรชาไลเลยดีตุ้มยังลงพื้นที่ดีอากาศตู้กูนุ่งยันเจนนาจาหม้อจีนีโดมยังลงยาโกตุยาดีฮูร้องอาจีเล่นน้ำหางแค่โดมยังลงนั่นนักกะลีนยาดีจะกู้อากาศยูบยาจ้าเอเซมเซ่หม้อยี่เลยยาชีบีอันนั้นยามยังต่างก็มยาดียาเลยอันยูยามยังต่างจะชุดตะลีกูตาตุยาโรดีตู้ต่อทุ่มยังวมยาเลยมาหนุ่งยันมุเจนนาโมดีฮูร้องแค่ดีเนปองอาเซกาอัดได้เนเน่มาไม่ยอดีวะ เวอุ้มเขาอีไม่ยอมเจียมเสียไล่เลี้ยงสาววันต่อต่อมยังวมยาเรียนยิ้มยาเสียนตัวอีกูเสียตัวยาวเนาะเวก็เสียกระเทมาเสียลงตะลงกูเผาอีตู้ท่าถ่ายนายเอาไปถูไล่ดีทุนเอาชีพกูตู้นักแค่นาดูแก่ยิ่งเสียใจเลยดีทุนเอาตู้นักแค่มาสู่ตัวตัวยิ่งกูแล้วเสียข้าพ่อพาตัวไปดีเวอีเล่นยาดีแต่ตลอดอารมณ์จะลูกแค่ยาตัวเจ้า อาตมาได้กาจันชาในบีบีดูดีทุเลกะลีกูมีมีเล็บเช่ข้าพ่อพากันวิสันจีดีฮูร้องกันเลยกาเยจิโกดูอาเด็บเช่ต้องนาดีแต่ดูยิ้มยากูแจ้งท่าอ่างตาเขยาดีอารมณ์ตมากะลีวิเอ็งเล็บยาจันชาเขวาดีปะคงมาเนี่ยน่าต้องปะวากุยยิ่งคงใช่ดีทั้งวูจิกูปะคงมาแทงอ่ะนี่สิพนันมาป่าดอนใช่ปะวามยาเช่ต้องเส้นต่างเดียดีเดียเขยาดีคลีมา ทุกคลิมาอีกประคมยาพลาวนาเจนจ้าเจ้าชายนิมเลหูฮูรงาตุมาดุยแค่มีวากะลาทุกคลิมาลีกูเอเชหูตุกูตุเทนดีขันจ้าเจ้าตะคูเพ่นาเจ้าพิมูแค่บูบีแต่แค่รอฮูรงาเวียบอทาชิกะดีตุใส่ขันจ้าจะมาเช่นจะตากันเนเน่ปูลองจ้าซานาพิมจ้าดีจะแม่กะแม่ยาเช่มาปะมีหูกูนาเจียงลูกแค่มีเอโนมีเหี้ยกูขันนากูโอใส่กูโอ ตู้ดีน้องน่าจีจอบเชยเยี่ยมดีตู้เอ็ดแดนดีตู้ได้จ้าเอ็กเวนลงเต็มเชยตู้สกากูข้าหน้าจามาเวียนาเลลายาดีเฮ้
จะมาพี่เขาแกว่าเลยกูอยู่ตาเต้นเสียงนอนวังคันจะกันเลยดีตัวแกเนี่ยเต็มหมดเลยพี่เลยดีเอาเด้กูรู้พี่เขาแกจะว่าเลยกูบอกว่ามาอะไรเฉยๆอ่ะพี่เขาสงสัยมาดูดิยังสิส่งไม่เลยพี่เองดูไม่กันเลยเดียวเนี่ยก็มาเลยเดียวกูยังเลยดีทุกคนเลยเดียวดีเดียวแล้วกูเดียวสู้กันเลยแค่น้องเมย์ยังเอามายังยังสิจะส่งยังเลยดี ยิ่งมาเลยยังเตรียมยาอีเตรียมดูอารมณ์ตามมาเนี่ยจะใช้อารมณ์ตามมาอสูรวิญญาณยิ่งนั่งลองแก้ยาพิโยสีเนี่ยไอพีพีปานสัตว์เตรียมยาเทเรสก็แต่งยันเซนยิ่งยาสมองแต่งเสียงในไลน์ยิ่งไล่จะเชื่อเล่าช้ากันอัตเตรียมยิ่งนั่งกูไปเตะเตะเสียงสู้อยู่ในตอนยิ่งเวียนยาแต่เชื่อเท่าเหล่านี้ดีอบูดันเอามายิ่งบูบูยิ่งนั่งไม่บูบูมา ถ้าน้องเป็นยังติดกันเลยเอาไหนไม่ได้ยันดีจ้าดีตุรุณอุยยันเนี่ยมาเอ็มยันดีแค่ดีอาเปียนปูดีตุรุยันเวงกูพ่อเวนายันไม่ใช่ตุรุอีจังแค่ดีตุรุมาเนี่ยลิ้นจะดุนสีแค่ดีตุรุมาเอ็มยันดุนสีแค่ดีอากูมันนั่งยันมันนั่งใจยันอยากจะอีพยากูต่อผู้ยองเลยจะมาไล่ปูไปไหมก้าวหน้าไปทุนเอาผู้จีเนี่ยเอาพาจีดี แต่ขณะที่เสกสารไทยในจับยันดีตุรุยอัตรีริการอเตรียมยันเตยจับยาพม่าแต่ในยามพัดแต่ในยาดูยันตาจ้าอยู่แล้วในเลยเบี้ยมีทุกอย่างก็ล้าตาดีล้าอย่างดีไม่มีแม่งวยเอี๋ยยี่เดลิมมาหาพม่าเว้นแล้วในอ่างเทนินตาเลยยันสีบาดีเห็นหน้าดีก็จะพม่าเป็นเลยเอเลยล้ากูมอจีเนี่ยมันจีเรจีมยาดีแต่ชาติเจ้าต้องรีเซ่พ่อยกันเนี่ยพ่อยกันเนี่ยจุลีดี กองไลน์โดยอันนั้นเนี่ยยุบใจอันนั้นดีโอ้เอาไว้จีมาในเว็บทุกสิ่งทุกเช่นกันแล้วดีตู้เบบเบบพีชีนี่เราอีน่าพีเบดเรนน่าดึงเอาสิดีนี่เราสีมาโอ้เนี่ยน่ามองแตงโอแต่ชัดชัดใจใหญ่มาม่ามือพีแค่ดอมยิงกันเลยมาม่าจะคงพีแค่ดอมยิงกันเลยมาม่ากูรันก็นี่จะแง่พีดอมยิงกันเลยตู้พลันร้องมาอับยันเลยมาม่ากูเจ้าพ่อมาเดินสาวยิ่งตู้กูลาลาจูดอมยิงกันเลย ทุ่มยิงกันเลยดีอัตตาเยอะจีเนี่ยนี่บีตู้อเมนูมาเลยติดสงตาแค่ราจาบีตู้เปี๊ยมาใช้ดันตะกุจ้าแต่เช่ก้องยิ่งมามยันนานเลยก้าตู้เลยจีไรเอี่ยงเอี่ยงดีตู้สิตู้ลานี่เจ็บเช่ดีเอี่ยงเนี่ยตู้อัตตาตู้ดีหูมาม่าเปียวหูแต่เช่จะกู้โซเลยเอี่ยงยี่อัตตาดีลิซ่าคนนั้นเนี่ยชีเบบีอัตตาลิซ่าคนนั้นเนี่ยยี่เอาเมตู้กู้ขันหามาอันนี้ไงพี่เจ้าหนีเบบี เงี้ยร้องก็ตู้ทับเป็นน้อยเอียงดีจะกู้อาการตู้ทับเป็นจีมาเลยเชียบีจะกู้เฉยมาตู้ก็ทำมาเฉยเลยยี่เอียงหูร้องก็รู้ดูแต่สั้นๆตรงยี่แต่ที่เล่มยี่ไม่เทมีตู้จะเช็คยังไงดีเฮ้ยนะไปกันดีกว่าจู้จ้าต่อเลยเอียงก็ดูสิอยากกบเจนนี่ด้วยแกอยู่ยังไงดีทุกเจ้าตู้เล่นนี่ยามาท่าทายเป็นไรดีไอ้บ้าไอ้บ้ากูที่พ่อมาทายไหม ตู้เบี้ยกบเจ้าสอนหนุ่ยไอ้ยองเวทายดีทุกเจ้าตู้ดีวิ่งจ้าเป็นเสลี่ยงดีไรมีดีตู้ไอ้ยองหูสกับเจ้าเต็มดีไอ้ยองดีตู้รู้เองเอเดตู้ต่อตู้พาสกับเจ้าอันดีอาพูดอีเช่นในกาวเนี่ยละไอ้เมียกงูรอเมียมันรู้พี่แม่ไอ้ตู้เมียเนี่ยแม่มาป่าเวแต่มีเนี่ยตายไอ้เจ้าเนี่ยมาป่าเสียเวตู้พาสกับเจ้าน้องเสียอันดีไอ้เด้อ สกามันชีดีอัดแวะยาดีอุรุอาจารย์โง่สกาซาลายดูต่อเอี่ยงทุกสกาหน้าโตมาไล่ปะก็จะบอกเลยแล้วเอาเปลี่ยนทางเลยแกงเงินดูข้างหน้าโมจีเนวีมาเห็นหน้าไปดูเลยกางเงาจีดีเมื่อแต่มีเหตุผลสุดหรอแต่มีเนี่ยเป็นแต่ดามันน้ำยาเหม็นที่พูดรู้เรื่องงานเท่นั้นแต่มีเหตุผลนะกูมีกูเปลี่ยนใจสิเลยเห็นหน้าดีเอี่ยงอ่ะมีเนี่ยจริงจะได้สั่งยี่จีไรดีอาเซ่เหมือนเรา ตัวต่อเห็นหน่อยเนี่ยลงมาที่ลงมือสนาโกเอี่ยงยังมีดีตะกุกาตะเทียงกาตะกุกาตะเทียงสูนี่เลยอภิรุตตัวต่อตะเทียงสูบอตัวทำให้สาวนายรู้ว่าตะเทียงสูเอี่ยงจะว่าเรื่องตะเทียงจะช้าช้าวิจอบยาดีแต่มีกาอากูกับยาเสียยังพายยังรูปีรูดีลีเดียวเนี่ยเจนี่เลยอากูเฉยที่กบเชลูมาเอาเงินเดียวกาลีกาตู้สีกามีกบีสานี่เลย แต่มีก็ไอ้กางนี้กูจะน่ารู้บ้าเลยกางนี้ก็ยาวจ้าลีแต่แม่เนี่ยตัวโตเช็ดแต่เด็ดเทมาเอ้ตู้จังกูมันกางเปลี่ยนเลยค่ะ
แต่มีก็จีเรียนเรียนรู้ดีกว่าไม่เหมือนยังเจนเจนอะไรเห็นนะตัวยูเตียนใส่ที่ไกลตาดีแต่มีก็ไอ้เอเยกูยาวหนีไปตาเขาตาบ่แต่มีแต่เนื้อเสียงจอยบ่แต่ที่งานงานอ่ะแต่มีกูซีแต่กระดูมาแต่ที่อันนี้แต่นี้เลยตัวยังไหนมาไล่กันเนี่ยยังยันตายแต่มีหาเสียงว่าเช่นแบบมิงสลีบ่อ๋อเจสุดเดิมหายเอี่ยงเลยกูแน่ตัวมีเนี่ยอันนี้ก็ทิ้งเจ้าไปในยาเลยแต่มีก็ซาโดเรลี่ แต่มีก็ซาโดเรลี่เอ็มเจเรนเกรฟูเกรฟายเนี่ยสามวิเวอร์เอาหน้ากว่าไอ้เด็กคู่รอกูรู้จริงนะใจอะไรเกรฟูเกรฟายกูตัวไม่ตีบ้าไอ้เซนนั้นยังไม่เอาดีหูตัวน้าเลยไล่ปาดีมีอย่างงูแต่ข้าเล่าลาวีแต่มีกองดีหูแก้ข้าพาวละเฮ้ยเป๊ปซี่มาเลยงาไอ้กองช่วยทุ่มมีมาบ่ตัวไม่ก็รอแต่เซนยังใจไอ้ดีกองดีปาดันบูมาไม่ใช่ละแต่มีน้าเลยต้องมาว่าลุงยังเล่นใจจีเนี่ยเศร้าหนีเลย กูก็รอพาสั่งลงยังแม่ไม่ตีกูก็ตัวปูนี่มันกำลังเกิดสาวเวลาหรอแต่มีเนี่ยกูเนี่ยเนี่ยเสพจะตายเลยอะคือตัวรู้ด้วยนี่ทั้งนั้นเท่านั้นเองกูอันนี้เนี่ยก็รอที่กำลังพาดมือมาไม่ใช่เราแต่มีตีดองเศร้าอะไรเฉยๆไอ้เจ้าแม่กูตีกูแต่มีแค่กับพี่สาวเลยอะไรส่งชมบุรีกูเนี่ยไม่มาเยี่ยมสายเดียวไอ้เราอยู่กูเจ้าเด้แต่มีตะกูเปลี่ยนเนาะไอ้กำลังกูตั้มเอง เดี๋ยวมาขัดแทนตัวอีเอาอินเดียวมีอาวุธจีบีตัวเจ้าเรศนาอีเอาดีแต่มีกองลีกูใจมองนี่เชล่ะตัวมาหกตัวกูใจมองนี่เชล่ะแม่มาอีสูมีกูและถ้าเกิดอยากเอาตัวก็เอาพาดันบุญยาชิกเกลูวาเลยแม่มาอีสูมีเขาตัวกูพาดันบุญมาไม่ใช่ดีกาหูแต่เชนใจมาแม่มาติดต่อเกลีตาละไม่มาเดียวเหรอชนะเสียแต่ข้าแต่ข้าแต่กูเอ้าพวกเขาเนี่ยอีเอาละ ไอ้เจ้าหน้ากูเจ้าจ่าวิกาแต่ไม่ท้าแต่ไม่ตีลุ่ยอีเจ้าข้ากูตุ๊กเจ้าเต็นดาลาไม่เจ้าเต็นดาลาตุ่มไม่ตีแต่มีกี่สาเนี่ยแต่ใส่ดาลาไม่แต่ใส่ดาลาตุ่มไม่ตีอีอย่างก็แค่ยังไล่ตัวอาคาตุ่ยอีอย่างกูใส่จีไรไม่มาเลยค่ะอายุเรียบร้อยเห็นนะไอ้อายุตัวมูกูแต่ช่วยเจ้าจ่าวิกาอาต้องมันชาติเจ้าวุ้นทาบีเม่แต่ช่วยเจ้าจ่าวิกากางอ้อต้องชาติเจ้าเลยเตจ่าดี ถ้าเห็นอากูทายาทที่ใกล้ไรดีสักคาเวไม่มีกูทายาทสู้ไรเจ้ามิมิไม่ตีมาสู้ยี่เอี่ยงอ่ะทายาทเจ้าไรดีดีผู้เป็นมาเพื่อนเพื่อนจริงจริงมันมีเอ๋น้องบีเอี่ยงนี่เห็นอาเป็ดดูเจ้าเดลเลจีมิเนี่ยมาม่าอีสูมีเอี่ยงสักการดีเจ้าหน้าสุชาลงตัวเจ้าน่าลงน้อยสีมาอยากกันเลยเอาตัวยาดีมาหอบูตัววงเงินเอี่ยมาท่าทายไรไม่กว่า โอเซน้องอาดาอีสักครั้งกูจะเข้าใจเลยเอี่ยงยิ้มหน้ากูแต่ฉันเล่าสวยทุบจะลายมีมีดูดอยากคู่รอดูแต่เลยงาเซน่ากันดีบีท้าบีแต่มีเช่นเดียวอีช่วยเองตัวกากูตัวน่าเลยแค่บีท้ายแม่เอี่ยงมาม่าอีสูมีอ่ะเพื่อนงามาอยู่ตัวแค่ไม่มามาหกูงาเลยมาม่าอีสูมีบ่เพื่อนงามาต้องมันชาแค่บูบ่าวตัวใส่กูเช่าชาเลยก็จะพอมาเซนไล่ตัวเมียเมียทำมาเช่นนี้ เอี่ยงอ่ะสกัดตัวตัวเสียบเยอะเลยแต่มีเนี่ยเป็นตัวบีกูพาสั่งลงอ่ะเลยสุรามันตีนายออกมาเว้ยกูติดเดินจะมีตัวมาเว้ยสุดเลยพี่ก็ไม่จีรอเลยพี่ก็ไม่พีนายอะคือกูจะมีกูยืนนี่ตลอดเลยพี่ก็มาม่าอีสูมีเนี่ยยืนนี่แค่รำมาหกตัวเชลเลนจะมีมายืนมาไม่ได้ยืนนี่แค่มีอีกูไม่เข้าไม่พีนายแค่อุ้งโซเลยแต่มีเพื่อนตัวเองสูมีเนี่ยเป็นยืนนี่แค่รูมาหกนายมาสะสอกอ่ะเอี่ยงพี่แค่ตัวลู ไม่มาได้ยาวอยู่ตรงมือกูต้องชาแค่มีเลือดล้อหูกูแต่ในยามเช่นเราหน้ายามมีหนีแค่รูเว็บเช่นนี้ตัวต่อเห็นอะไรหรอเป็นร้องงามะไม่มาได้ยาวอยู่ตรงมือกูต้องมาชาแค่หูกูกูกูเล่นจ้าเต็มที่ทุกเจ้าเลยไอ้ยาวพี่จะตาตาได้ตัวไรไหนมาดีไม่พานี่เนี่ยทิ้งโชว์เดินลงทิ้งโชว์บีเอกิสามะไม่เป็นร้องมาหน้ายาจะมาลูบ่าวแต่ไม่มีหัวใจแม่ยังร้องงูอาตีบาร์เลยไอ้ยังร้องแทงกู กูเลยอุ้มแม่ขังเลยมาม่าอีสูมีจีก้าอยากให้เจนอยากให้มาบ่ทีมยังลงดีกูเจ้าเนี่ยลงไม่ใช่บุเลยตัวรู้แม่แม่แกงแกงไม่ยื้อเชนให้รู้กูเข้าตัวรู้สาวยื้อเชนไปยาละเว้ที่กิ๊กสาวมาไม่มาไหนมาอู้แต่มีเนี่ยพี่เนี่ยบริบกับเจเดียก้าอภิริก้าเนี่ยแหละแม่นี่เดาไปเอี่ยงกูตัวเปลี่ยนมาไล่ดอกเอี่ยงตัวตัวจีเปลี่ยนจีนี่เจสุเบหูเอี่ยงตัวตัวเปลี่ยนเลยดีอาตายดอกไหมไม่พอมาได้ตีอยู่ละกูดีมาจังแค่เอาไหมไม่ต้อ
Tu ý hỏi bà con gỗ khắp bà bà bông lấy ấy, thả lá khẻ đi. Tâm mì nè ở phía đuôi nè, bà rì bà khắp sẽ để ở khó, thay ý rì ngọ ảnh nhé lên mạng đà bà rì. Tu đi, mì mì bà khẻ đón xa khó ở trước, bà bà ý dù mì ngọ xanh thế khá chạy bì đau mạng lại xì. Chân thông của người đó mà khuyên lực quản lý bà bà rì. Tell me now,